ตอนมาครับบ่ได้ถางเนาะ ถางตอนเมือบัดนี้ ไป นี่คือทางออกมาแต่ถ้ำพุ้นแหละนี่ ถ้ำพญาเต่าหินได้มื้อนี้ ทางตอนกลับ แต่ตอนมารถมาพี่น้อง รถเขาถ้ำมาได้ บัดนี้สิเพิ่นทางตอนเมือได้ โอ้ สิเข้าถ้ำได้ ตอนนี้กำลังสิเข้าถ้ำ เมือก็ต้องได้ลอดถ้ำได้ครับ ฟ้าดังแท้บัดนี้หลาน มาหับแท้บัดนี้ โอ้ ฟ้าดังได้เฮ้ยบัดนี้ หลานเอ้ย นี่ ฝนสิมาได้มาบาดนี้ บ่ย่านหยัง ย่านแต่น้ำขึ้น ขึ้นใส่อีก เออ น้ำขึ้นขี่รถบ่ได้ได้ บ่ โอ้โห ท่วมท่อไอเสียได้ บ่ นี่คือบริเวณถ้ำพญาเต่าหิน ทางโค้งไปโคกกว่าง พี่น้อง มื้อนี้พาหลานชายมาถ้ำพญาเต่าหิน ถ่ายเต่าหิน แล้วก็ถ่ายตอนกลับด้วยกัน ตอนนี้ถ่ายที่ตอนกลับเลย นี่ เรานี่อยู่ในบริเวณถ้ำนะ แต่ก่อนมีคนมานอนที่ตลาดนั่นนี่ ครับ ห่วย นอนได้แบบใดวะ เขาบ่ย่านเนาะ เนาะ งึดนี่ก็ได้ ผมจะบ่กล้าได้งู โอ้ เนาะ แม่นความ เพราะว่ามันนอนได้เฉย โอ้ งึดแล้ว นอนในถ้ำนี่ อันเสื้อผ้านี่คือเขานอนบ่ ครับ โอ้ มันยังเป็นยาหยังอันนี้ เขายาหยังเขามาถิ่มอยู่ในร้านนี่ มีฮอดยาพวกนี้ มีฮอดไก่ ติบข้าวก็มีได้จานได้ผู้ ติบข้าวก็มีได้ในถ้ำนี่ นี่คือบริเวณถ้ำพญาเต่าหินนะพี่น้อง นี่อยู่ค่ะ ปานคำผสมนี่ พามาชมถ้ำเลยนี่ นี่ก็น้ำแดงๆ น้ำไปสังได้นี่ นี่น้ำแดงๆ ในถ้ำนี่ เจ้าว่ามีคนได้มานอนในนี่ ในถ้ำนี่ มื้อนี้ผู้ข้าปานคำผสมเข้าถ้ำพี่น้องนี่ นี่คือถ้ำพญาเต่าหินทางโค้งไปโคกกว่างแหละนี่ มีคนมานอนนี่ได้ ผาดังคือบ่ห้ำได้ผม หลานชายออกไปแล้วเลย หลานชายออกข้างนอกแล้วนี่ นี่คือบริเวณในถ้ำทางโค้งศาลพญาเต่าหินวัดเต่างอยนี่แหละนี่ หรือว่าทางไปบ้านโคกกว่างพี่น้องนี่ ไปฮอดแล้วเราบ่จะได้ถ่ายบ่จะร้าน ไปฮอดแล้วบ่จะได้ถ่ายบ่ นี่คือเป็นด้านนอก ด้านนอกนะ นี่คือเป็นด้านนอกของถ้ำนะนี่ หม่องนี่ก็หม่องหนึ่งนี่ นี่คือเป็นด้านทางนอกของถ้ำพญาเต่าหิน บ้านเต่างอย อำเภอเต่างอย นี่คือเป็นทางเข้าถ้ำนะ นี่ก็คือทางเข้าถ้ำนะนี่ เข้าได้สามทางพี่น้องนี่ นี่ก็คือเป็นบริเวณศาลพญาเต่าหิน รถก็สิผ่านประจำเนาะ เดี๋ยวทางขึ้นไปเทิงจุฬานี่แหละนี่ ย่างขึ้นนี่แหละนี่ ย่างขึ้นนี่ไปเห็น เคยไปอยู่ รถเจ้าก็สิผ่านประจำได้แถวๆ นี้ เส้นทางทางโค้งศาลพญาเต่าหิน อำเภอเต่างอย หม่องนี้แม่นมะม่วงคัน มะม่วงกระสอบ่จาหลานนี่ มะม่วงกระสอได้เบิ่งแล้วนี่ มะม่วงกระสอได้ แม่นไผมานี่ส่วนมากก็บีบเกได้ มาต้องบีบเกได้